ކީއް މިތާ ތި ކުރަނީ؟ ބޭބެ، އަހަންނަށް އެންމެ ފަހަރަކު ނަމަވެސް މަރީނާ ބައްދަލުކޮށްލަދީބަ. އަހަރެން މިހާރު މި ގޭދޮށަށް އައިސް މިއަދު ހައެއްކަ ފަހަރު. މަރީނާއޭ؟ ޖޫދު ނުޖެހޭނެ މަރީނާއާ ވާހަކަ ދައްކާކަށް. ޖޫދު ބޭނުން ނެތިގެން މަރީނާ ދޫކޮށްލީ. ދޫކޮށްލާ ގެޔަށް ފޮނުވާލާފަ އޭނީ. އިތުރަކަށް މަރީނާ ހޯދާކަށް ޖޫދު މި ގޭދޮށަށް އަންނާކަށް ނުޖެހޭނެ. މަރީނާއާ ދައްކަންޖެހޭ ހުރިހާ ވާހަކައެއް ދައްކާ ނިމުމަށްފަހު ތި އަނގައިންނު ބުނީ ދަހަރޭ ނިކުމެގެން. ބޭބެ، ތިކަން އެނގޭ. އަހަރެން ގެންނަން ބޭނުމިއްޔާ ގެނެވޭނު. އަހަރެން ބުނެގެންނޭ އޭނަ އިސްތިއުފާ ދީފަ ދިޔައީ. މި ފޮތުގަ އެބައޮތޭ އަހަންނަށް ގެނެވޭނެކަން. އަހަރެން މި މަގާމުގަ ހުރެއްޖިޔާމު އެއީކީ މައްސަލައެއް ނޫނެއްނު. ފޮތް ޕާކަ. ފޮތުގަ އޮތަކަސް މައްސަލައެއް ނެތް. ޖޫދު ތިއުޅެނީ މަގޭ އަތުން ގޯސް ހައްދަން ވެގެން. ޖޫދު ތި އާތާކަށް މަޑުމަޑުން ދިޔައްޔާ ތީގެ އެންމެ ރަނގަޅުވާނެ. މަގޭ އަތުން ގޯސް ހައްދާނެކޭ ނޫން. ދާން އުޅޭ ހަރޭ މިތަނުން. މަރީނާ، އަހަންނަށް އެންމެ ފަހަރަކު ނަމަވެސް މާފުކޮށްބަލަ. މިހެން މިގޮތަށް މިކަންތައް ދިމާވީ މީ ބޮޑު ފަލްސަފާއެކޭ. އަހަންނަށް މި ގާނޫނުގެ 140 ވަނަ މާއްދާ ބަލާނުލެވުނީ ދެގަނޑު ތެއްލަވާފަ އިނީމަ. އަހަރެން ކިތަންމެހާވެސް ޖޫދުއާ އިނދެގެން އުޅެން ބޭނުން. ކައިވެނި ކުރަން ވެސް ބޭނުން. އެކަމަކު އަދި އެގޮތެއް ވާކަށް ނެތް. ޖޫދު އަހަރެން ދޫކޮށްލީ ތިން ބާރައެއް ނުކުރަން ވެގެން. އަހަރެންގެ ޝަރުތައް ފުރިހަމަ ނުވާތީ. އަހަރެން ޖޫދު ތި ބުނާ ޝަރުތައް ފުރިހަމަ ކުރުމަށް ކިޔަވައިގެން ކުރިއަށް އޮތް 7 އަހަރު ތެރޭގަ އަންނާނަން. އަހަރެން އުއްމީދު ކުރަން ޖޫދު 7 އަހަރު ވަންދެން އަހަރެން އެނބުރި އަންނަންދެން މި ޖަޒުބާތީ ހުސްކަމުގަ ވަރަށް ސާބިތުކަމާއެކު ހުންނާނެ ކަމަށް. އަހަރެންގެ ހަޔާތަށް ދިމާވެފައިވާ ޖަޒުބާތީ ހުސްކަމުގެ ތެރޭގަ އަހަރެން މި ހުންނަން މި ޖެހުނީ އަހަރެންނަށް މި ހެދިފައިވާ ދިރިއުޅުމުގެ ރަތް ގާނޫނު އަސާސީގެ ސަބަބުން. އަހަރެން ވެސް ދެން މަޑުކޮށްލާނީ ގާނޫނީ ހުސްކަމެއްގެ ތެރެއަށް. މިނޫން ގޮތެއް ނެތް. ކީކޭ ދެން ބުނާނީ؟